콧꼬리와 발기부전. 겉보기에 전혀 관련 없어 보이는 이 두 증상이 실제로는 같은 원인에서 비롯될 수 있다는 사실 알고 계셨나요? 남성의 발기는 수면 중 특히 렘수면 단계에서 자연스럽게 발생합니다. 이건 성기능이 잘 유지되고 있다는 하나의 생리학적 지표이기도 하죠. 그런데 코를 심하게 고는 사람들, 특히 수면 무호흡이 있는 경우 이 렘수면 단계로 제대로 진입하지 못하거나 렘수면이 비정상적으로 나타나는 경우가 많습니다. 즉, 밤새 깊은 잠과 렘수면이 방해되기 때문에 자연 발기가 감소하고 장기적으로는 발기 지속력에도 영향을 미치게 됩니다. 이러한 수면 장애는 단지 피로감이나 콧꼬리에만 영향을 주는 것이 아니라 성기능 저하와도 연결될 수 있는 전신 건강 문제입니다. 콧꼬리는 흔히 기도가 좁아지면서 들숨과 날숨이 부딪히는 소음으로 발생합니다. 문제는 이 상태가 심해질 경우 단순한 소음을 넘어서 숨이 멈추는 수면 무호흡으로 이어진다는 점입니다. 수면 무호흡은 뇌와 심장에 산소 공급이 원활하지 않게 만들고 수면 내내 뇌가 계속 깨어나는 과다각성 상태를 유발합니다. 그 결과 자율신 경계가 교란되고 심박수와 혈압이 올라가며 수면의 질은 현저히 떨어집니다. 수면은 보통 1단계, 2단계 얕은 잠, 3단계 깊은 잠, 그리고 렘수면으로 구성되는데요. 이 중에서도 3단계 깊은 잠은 성장 호르몬 분비, 면역 회복, 신체 회복에 중요하고 렘수면은 감정 조절과 기억력, 그리고 성기능 유지에 관여합니다. 콧꼬리와 무호흡이 있으면 3단계 깊은 수면과 렘수면을 방해받기 때문에 신체 회복뿐 아니라 성기능의 자연적인 순환도 손상될 수 있습니다. 이런 증상이 장기간 지속되면 낮 동안의 피로감뿐 아니라 성욕 저하, 발기 지속력 저하, 그리고 자존감 문제로까지 이어질 수 있습니다. 해결 방법 중 하나는 기도를 지지하는 근육을 단련하는 것입니다. 최근에는 수술이나 약물 없이 간단한 호흡 훈련만으로도 개선 효과를 기대할 수 있는 방법이 소개되고 있습니다. 대표적인 예가 풍선불기 방식의 기도근 단련 운동입니다. 불고 들이마시는 반복 동작을 통해 기도 주변 근육을 강화하고 수면 중 기도가 막히는 것을 방지하는 방식인데요. 최근에는 식약처에서 콧꼬리 완화 의료기기로 인증된 이지엔앙꼬라라는 장치를 사용해 많은 사람들이 콧꼬리와 발기부전의 해결을 시도하고 있습니다. 실시간으로 호흡량과 훈련 강도를 확인할 수 있는 앱이 연동되어 있어 객관적인 수치로 자신의 변화를 확인할 수 있고 꾸준한 사용을 통해 콧꼬리 완화는 물론 수면의 질과 성기능 개선까지 함께 체감할 수 있습니다. 콧꼬리와 발기부전, 별개의 문제라고 생각하기 쉽지만 근본적인 원인이 같다면 같은 방향에서 해결이 가능하다는 것 꼭 기억해 두시길 바랍니다. 단순히 소리가 커서 불편한 것이 아니라 몸이 보내는 중요한 경고일 수 있습니다. 콧꼬리와 무흡, 발기 기능 저하가 고민된다면 지금부터라도 수면을 점검하고 기도 근육 훈련을 시작해보는 것, 건강을 지키는 좋은 선택이 될 수 있습니다.